Listen to Casey Channel. Hello， 我係 Casey。上2個週末，我阿爸阿媽嚟咗新加坡一趟，話就話係跟飲喜酒嘅朋友過嚟但其實呢，係想嚟搵一搵我同埋我個妹嘅。大家早晨，我係 Casey 啊。咁依家呢就係早晨8點54分嘅。我依家呢就要去一間酒店度接我尋日啱啱到埗新加坡嘅爹哋同埋媽咪啦。咁佢哋就由馬來西亞坐巴士過嚟，咁我依家就要去酒店度接佢哋，之後再拍俾大家睇我今日要帶佢哋去邊度啊。Later，咁呢，我依家就到咗佢哋酒店嘅附近。咁呢次佢哋就住喺 Orchard 度嘅。咁我哋呢次要去嘅地方基本上都係喺市中心。咁今日要去玩嘅呢個嘢呢，基本上我都冇去過嘅。咁就想去體驗下究竟係如何同埋值唔值得去咯。咁今次要帶阿爸阿媽去玩嘅呢個呢，就叫做 Duck Tour 啦。咁佢個網上呢，就有 Duck Tour 同埋一個係旅遊巴士嘅配套嘅，想喺1個小時裏邊呢，了解到新加坡嘅一啲景點同埋一啲歷史呢。其實我覺得呢一個行程係非常之推介嘅。咁我依家呢，就嚟到咗呢個 Suntec City 嘅。咁距離 Suntec City 就有3個站嘅，最近呢個 Duck Tour 嘅地鐵站呢，就係前面呢個 Esplanade 嘅地鐵站啦。咁基本上你嘅地鐵站一出嚟呢，你就會睇到 Old Chang Kee， 之後 Old Chang Kee 呢度直接過去呢，前面就係個 counter 啦。咁佢個票呢，你就可以上網度買啦，又或者係喺現場嘅 counter 度買嘅。咁佢呢個鴨仔嘅 tour 呢，就有攞過好多獎嘅，呢個鴨仔 tour 攞過好多獎嘅。咁基本上呢，佢就係會30分鐘喺陸地，同埋30分鐘喺個海上面嘅。咁你可以睇到呢度就係佢會去嘅一啲地方啦。咁基本上你係可以睇咗好多地方嘅。你而家要去邊度啊？好得得，興唔興奮啊？好興奮。你興唔興奮啊？但係喺度咁多年都冇坐過。我係你。我是沒有坐過。不會想要來坐，對不對？沒有那個慾望想要去做。Hello， 興唔興奮啊你？興唔興奮啊你？係咪啊？我爹哋話上一次佢嘅鏡頭唔係好多，似係配角喎，所以我今日呢就俾咗個 close up 佢嘅。咁我哋嘅鴨鴨船呢就已經嚟緊啦，你可以睇到前面同後邊嘅都係嘅。準備上車啦！上完車又上船。大概咁影俾大家睇下佢嘅上面係點樣嘅樣嘅。咁就有一個司機位啦，同埋一啲座位嘅。咁我哋搭嘅呢趟呢，基本上係滿座嘅。今個人我哋遊客前面有2個真遊客。呢個係應該講開車定係開始？Hello。咁佢每一趟呢都會有一個專屬嘅導遊去同你講解下，我哋會去到嘅一啲景點啊，同埋新加坡嘅一啲歷史咯。And very quickly, boys and girls, ladies and gentlemen, we are coming to the exciting part of the tour. Right in front is the water splash point.
captain will drive the duck and dive into the water together with us. So let's get ready to be wet. To be wet. Aya. Okay, captain will make the move soon. Let's get ready. And here we go. Ôi dồi. Very loud scream. Scary, huh? Uh-oh. Aya. Those are the people enjoying the dragon boat training. National Stadium on your 30分 right. 鐘之後就要上翻去陸地啦。啊！ 叮叮啊！哎呀，好熱啊！ Listen to KC channel.